މީ އަދި ވަރަށް އާދަޔާ ޚިލާފު އިނގޭ. އަހަރުމެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ނުކުރޭ ދޯ ގާތްކަން އަހަރުންނަށް. އެކަމު އޭނަ އޭތި ނިސްބަތް ކުރީ އޭނަ ވިސްނާފަ ހުރި ލެވަލް އޭގެން އެބަ އިނގޭ. I have found my Allah. އެހެން އޭނަ ބުނެ. ތިމަންނަގެ ﷲ ތިމަންނަ ފެނިއްޖެ. ތިމަންނަގެ ރައްބު ތިމަންނަ ފެނިއްޖެ. އެ އިހުސާސް ތިމަންނަ އެބަ އިހުސާސްވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ދެކެ ލޯބިވާކަން ދޯ. ތިމަންނަ އެބަ އިހުސާސްވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތިމަންނަޔަށް މި ތެދުމަގު ލިބުމަށް ހަމަ އެދޭކަން. I can feel that love އޭ ދޯ. ތިމަންނަ ބޭނުންވެޔޭ މި ދީނަށް ވަންނަން، ތިމަންނަ ބޭނުންވޭ ކިހިނެއް ތިމަންނަ ކަންކަން ކުރަންވީ ކިޔާ މީނަގެ ޝުޢޫރުތައް އޭނަ ފާޅުކޮށްފަ ހުރި ދޯ. އަސްލު ތިހެން ބުނީމަ އަސްލު ވަރަށް އުމަރު ބޮލުގަ އުފެދޭ ސުވާލެއް އަސްލު ތީ އަނެއް. As a Maldivian born Muslims އަސްލު ގިނަ މީހުންނަކަށް ނީނދޭ އަސްލު ރިއަލް ޑީޕް ކަނެކްޝަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެކީ ދޯ. އޭތި ނީންނަ ތަންކޮޅެއް އިނގުނީމަ އަސްލު ވަރަށް ކީކޭ ބުނާނެ އަނެއް. It messes with your mind ދޯ. އަސްލު as a born Muslim, in theory you should be closer ދޯ. އެކަމުވެސް އެ މި ބުނާ ވާހަކައެއް ދޯ. އެ މި ޢަބްދުއްރަޙްމާނަށް އޭގެ ކްލޯސްނެސް އޭނަ ފީލް ވީ ވަރަށް އަހަރުމެންނަށް ނުވޭ. އެކަމަ އަހަރުމެން މި ބޯން މުސްލިމްސް އޭމަ. We are taking it for ހަމަ ގްރާންޓެޑް ހަމަ.